오케이, 안녕하세요. 무슨 마시아프입니다. 자, 이건 서민용입니다. 서민용. 서민용 메탈 스퍼기어인데요. 드라밀륨인데 알루미늄이 아니라 드라밀륨 굉장히 강한 재질이고요. 사이즈 딱 맞고 거의 천하무적 스퍼기어라고 보시면 되겠습니다. 가격도 많이 저렴하죠. 이 정도면요. 자, 재고번호가 RS0871. 자, 외건용입니다. 외건용이 뭐냐면 이제 유모차라든가 이런 거 끌어다닐 때 쓰는 게 이제 71T가 되고요. 그다음에 보시면 62T인데요. 얘는 고속 스퍼기어입니다. 고속 스퍼기어 RS0862번입니다. 62번. 자, 보시면은 두 가지 있어요. 자, 기본적인 스퍼기어에서 자, 스피드냐 토크냐. 여러분들 만약에 힘을 원하신다 그러면은 토크 견인용으로 외건 견인용으로 하시면 되고요. 스피드를 원하신다 그러면은 자, 이렇게 스퍼기어 62T로 하시면 되겠습니다. 그러니까 71T와 62T가 있으니까요. 스퍼기어 원하시는 대로 하면 되겠고요. 자, 기본적인 스퍼는 플라스틱인데 이 플라스틱이 잘못하면 갈릴 수도 있고 그 다음에 주행을 계속하다 보면 언젠가 또 마모가 돼서 문제 있을 때 드라밀륨 이렇게 강한 걸로 쓰면 아무래도 좀 효과가 좀 더 좋겠죠. 이렇게 두 가지 나온 스퍼기어가 나왔다는 거를 알려드리면서 자, RCRF 사이트 검색에 자 0871번하고 0862번 RS0861 두 가지 스퍼기어가 나왔다는 걸 알려드렸습니다. 오케이, 이 차량은 알다시피 자, 이렇게 스퍼기어가 두 가지 나오는데 바로 서밋에 사올 수 있다는 것을 알려드렸습니다. 자, 내일 나갈 출고될 제품인데요. 오늘 딱 들어왔네요. 자, 서밋용 스퍼기어 메탈 들어왔다는 것을 알려드렸습니다. 감사합니다. 0862번, 0871번. 오케이. 짜잔.